హాయ్ వ్యూవర్స్, మీలో ఎవరైనా మొబైల్స్, కంప్యూటర్స్, ల్యాప్టాప్స్ చిప్ లెవెల్ రిపేరింగ్ నేర్చుకోవాలని అనుకుంటే ఖచ్చితంగా నన్ను కాంటాక్ట్ అవ్వండి. ఎందుకు అంటే మా ఇన్స్టిట్యూట్ నాకు విజయవాడలో ఐఎంఎస్ ఇన్స్టిట్యూట్ అని ఒకటి ఉంది. దాని పేరు ఇన్స్టిట్యూట్ ఆఫ్ మొబైల్ సొల్యూషన్స్, ఐఎంఎస్ ఇన్స్టిట్యూట్గా పిలుస్తారు. సో మీలో ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే కనుక ఖచ్చితంగా కాంటాక్ట్ అవ్వండి. అలాగే మన దగ్గర ఆల్ టైప్ ఆఫ్ ఎలక్ట్రానిక్ సర్వీసెస్, ఐ మీన్ మొబైల్స్, కంప్యూటర్స్, ల్యాప్టాప్స్, స్మార్ట్ టీవీస్ ఇవన్నీ కూడా రిపేర్ చేయడం కూడా జరుగుతుంది. సో మీలో ఎవరికైనా నీడ్ ఉంటే కనుక ఖచ్చితంగా మమ్మల్ని కాంటాక్ట్ అవ్వండి. మేము మీకు వీలైనంత తక్కువగా అలాగే మంచి సర్వీస్ని అయితే మీకు ప్రొవైడ్ చేయగలుగుతాం. థ్యాంక్ యూ.